입체물살 세탁으로 새로운 세탁 경험을 만나보세요. 대가족의 빨래를 한 번에 끝내고 싶으시죠? 그동안 무거운 세탁기를 옮기는 일이 참 힘들었을 텐데요. 이제 걱정하지 마세요. 위니아 입체물살 세탁기가 그런 고민을 해결해드립니다. 이 모델은 최대 12kg의 대용량으로 한 번에 많은 양의 빨래를 처리할 수 있습니다. 또한 방문 설치 서비스가 제공되기 때문에 무거운 세탁기를 직접 옮길 필요도 없습니다. 덕분에 시간과 에너지를 절약할 수 있어 더 여유로운 생활을 즐길 수 있게 되었답니다. 위니아 입체물살 세탁기로 가족 모두가 만족할 만한 편리함과 효율성을 지금 바로 경험해보세요.